아, 날만 잡으면 이번에 새로 구입한 오토피쉬 5구 가방 멋지죠? 시험 파이터 자, 안에 보여드릴게요. 피디는 130 5구 가방인데 요 안에 속주머니 요거 5구 가방에서 5개 들어있고요. 네, 이 안에 들어있고 5개. 근데 요렇게 지그재그로 해서 6개까지도 수납을 가능하다는 거예요. 네, 오늘 낚시할 장소입니다. 그쵸? 물이 조금 여긴 더 빠져야 되는데 아직 물이 덜 빠져가지고 요만큼밖에 안 되네요. 자리가 하고 또 오늘의 미끼 장어낚시 최고의 미끼죠. 요거 말지렁이 오늘 사용해서 장어 얼굴 볼 수 있도록 한번 해보겠습니다. 찡찡찡찡 눈에 들어가 있어. 지렁이 이거는 직접 만든 지렁이 꼬지. 지렁이 반대쪽으로 해가지고 여기 살살 이건 요만큼만. 바늘이 세이코 17호 여기 침 끝에다가 바늘을 걸어가지고 당겨주고 쓱 밀어주면 끝. 쉽죠? 세팅 끝. 아니 투척하러 고고. 아이 이런 거 먹고 좋았어. 거기야 거기. 요즘 형 초저녁에 끼는데요. 아이 다 개소리야. 초전에 자, 투척 끝! 이제 끝났습니다. 자, 이제 밥 먹고 저거 들을 것 같아. 오늘의 저녁 메뉴 소머리 국밥. 일단 남자들이 오면 대충 먹는겨 그냥 셋이서. 자, 건배 한번. 자, 오늘 시원 좋아. 시원 화이팅! 좋아. 야, 날만 잡으면 주말마다 바람이 이렇게 부니 기어오고 바람 불고 빠꾸자리 한번. 어디까지 간 거요? 대단해 빠꾸. 여기 보이네. 와, 대단하네. 오봉 텐트 빠꾸 보금자리. 빠꾸 보금자리. 괜찮은데. 오케이. 호봉 52인치 빠꾸 낚싯대. 12대 세팅 좋으네요. 딱 여기 이 새끼 장어 올라오는 거 다 잡아내는 거 아니야 여기서. 멋지죠? 12구 세팅. 자, 오늘 빠꾸 꽝치고 나한테 한 마리 잡혀주세요. 주말마다 바람 불고 비 오고 아주 환장하겠네.
아유, 장어낚시 징글징글하네. 밤새도록 까딱을 한 번 안 하네. 뭐가. 이제 철수 준비하도록 할게요. Waking up this morning, the last thing